ไผที่เลื่อนมาเห็นคลิปนี้ก็คืออยากให้ทุกคนหยุดฟัง อันดับแรกก็ขอแนะนำตัวเจ้าของก่อนจ้า เฮาเป็นแม่ฟูลไทม์ที่เลี้ยงลูกเองคนเดียวสามคน ส่วนสามีเฮาทำงานหาเงินคนเดียว ที่อยากให้ทุกคนหยุดฟังคลิปนี้ก็เพราะว่าหยัง ก็เพราะว่าอยากจะมาแบ่งปันกำลังใจให้ทุกคนที่กำลังท้อแท้ เฮาเป็นแม่ฟูลไทม์ที่เลี้ยงลูกเองคนเดียว 24 ชั่วโมง ด้วยความที่เฮาเป็นแม่ฟูลไทม์เลี้ยงลูกเองคนเดียว และสามีก็ทำงานคนเดียว ส่วนรายได้จากสามีคนเดียวก็ได้แต่พออยากพอกินละจ้า ส่วนเฮาเป็นเมียสามีทำงานคนเดียวก็รู้สึกสงสารเพิ่น เฮาก็ได้แต่นั่งคิดนอนคิดละจ้าว่าเฮาจะหารายได้ทางใดซอยสามี ด้วยความที่เฮาเลี้ยงลูกอ่อน เฮาก็จะออกไปหางานเฮ็ดก็บ่ได้ เฮาก็เลยตัดสินใจหยิบโทรศัพท์ขึ้นมาถ่ายคลิปเจ้าของ ที่เฮาตัดสินใจถ่ายคลิปก็เพราะว่าทางโซเชียลนี่ก็สามารถหาเงินได้ บ่ว่าจะเป็นทางแอปฟ้า แอปแดง แอปติ๊กต็อก เฮาเป็นคนหนึ่งที่บ่ได้เก่งอิหยังเลยจ้า เฮ็ดแรกๆก็กล้าๆกลัวๆ แต่พอเฮ็ดมาเรื่อยๆ เฮ็ดอย่างสม่ำเสมอ มันก็รู้สึกว่าเจ้าของก้าวข้ามความกลัวนั้นมาได้ ด้วยความที่เฮามีลูกหลายคนแล้วก็สามีทำงานคนเดียว รายได้มันก็มีตั้งแต่พออยากพอกินเนาะจ้า แล้วสิ่งนี้ก็ปฏิเสธมันบ่ได้เลยจ้า ว่าจะโดนดูถูกเหยียดหยามจากคนรอบข้าง เฮาเริ่มเล่นโซเชียลแรกๆก็มีแต่เขาเจ้ามาว่า อีนี่มันบ่สร้างอิหยังดอก มันเล่นตั้งแต่โทรศัพท์ มันสิไปสร้างเวียกสร้างงานอิหยังได้ แต่ละมื้อเห็นมันเล่นตั้งแต่โทรศัพท์ มันบ่มีปัญญาเฮ็ดอันนั้นดอก มันบ่มีปัญญาเฮ็ดอันนี้ดอก ลูกมันสามคนมันบ่มีปัญญาเลี้ยงดอก อันนี้คือคำเว้าของคนรอบข้าง แล้วก็ญาติใกล้ชิดที่ได้ยินกับหู แล้วก็คนเว้าต่อๆกันมา คำเว้าเหล่านี้เฮาบ่ได้ปล่อยมันทิ้งไปเลยจ้า เก็บทุกคำเว้าเหล่านี้มาไว้ในใจเจ้าของตลอด เอามันมาเป็นแรงผลักดัน เอามันมาเป็นแรงบันดาลใจ เอามาจุดไฟในตัวเจ้าของให้เฮาลุกขึ้นมาสู้ จากมื้อนั้นมาจนฮอดมื้อนี้ก็เงียบมาโดยตลอด ก็บ่เคยไปต่อล้อต่อเถียงกับผู้ใด จนมาฮอดมื้อนี้ชีวิตเฮาพลิกผันจากการเล่นโซเชียล เริ่มมีเงินมีทองเก็บเล็กผสมน้อย และสิ่งแรกที่เฮาจะเฮ็ดก็คือถมที่ถมทาง เพื่อเอาไว้เฮ็ดบ้านหลังน้อยๆ อยู่กับลูก อยู่กับสามี อยู่กับครอบครัว เห็นบ่จากคำเว้าของผู้คนเหล่านั้น ทุกคำพูด ทุกคำเว้า ทุกบุคคล บ่ต้องทิ้งจ้า และบ่ต้องไปคิดหยังหลาย แต่ว่าให้เก็บมันเอามาไว้ในใจ เอามันมาคอยเตือนสติเจ้าของ เอามันมาจุดไฟเฮ็ดให้เฮาสู้ แล้วก็ลุกขึ้นมา อย่าสิยอมแพ้ อย่าสิด้อยค่าในตัวเจ้าของ เฮ็ดอิหยังอยู่ก็ให้มุ่งมั่นตั้งใจ สู้กับมันให้ถึงที่สุดเท่าที่เฮาจะเฮ็ดได้